何以归后，相依承欢。 国主手捧何物？ 北京归来，抄送的所呈，金缕鞋。爹爹！爹爹。 燕儿。 孩儿笨拙，钻空藏剑，求爹爹指教。 手要勤，心要诚，无思虑，不动念。无禁止钻空，无钻则他中。 青砖是砖，经卷是卷，砖与卷怎相关？ 问得好。青砖无经卷，经卷无宝塔，宝塔又无月。 哇，那这雷峰宝塔藏了多少卷佛经呀？ 无塔无经，都读一传呐。 卷卷卷卷经筒，筒筒筒筒钻空，藏得真经千万卷。卷卷卷在宝塔中，浮屠祥云一日袅，浮月世世代代享太平。浮月世代享太平，哦啰啰啰。 老臣觐见国主。 老将军来了。 国主北京归来，一路劳顿了。 老将军护国，辛苦了。 御弟陈家，钻石高剑，万望国主偿还朝堂。 先祖夙愿，建造84000宝塔，敬我之心，万望将军体恤。 抄送血吞天下，斧钺为时累卵，孤筑城墙最后的屏障。报警还命，祖训煌煌啊！ 报警安民，砖石本有情之物，人心乃善恶之源。以砖石献于佛前，可化干戈为悲悯。 哼，你以为金屋造塔，斧钺就能太平啦？这金缕鞋， 吼，乃抄送的所呈。 哦， 昨日天策堂上与众臣共览罢。 当初老夫废黜宗王而立国主，为的是复元基业。国主切莫玩物丧志，贻误国事啊！ 前为之，乃复元建国，理当尽心全力。 为之乃废王之子，你如此重用于他，不怕后起小将？国主昨日归来，京城抄送圣谕，快去传到。 见雷王，换黑道，铁公手诏为名扬。宋帝心意俱不要，且引铁公到汴梁。 什么？说要铁公？ 接着往下念。 诏示天子归午门，遍寻佛经搜不着，满朝文武皆见死，会稽千里送往生。 这又是何意？ 不明白？昨日方刚坐归吴越，今日送圣旨赴汴梁，说什么磨洋铁工？哼，分明是要废我吴越武功，夺我锦绣河山。 国主你看，何人登场也？ 赵宋天子，当今圣上。 吴越国主文德兄。吴越大甲一方，王气古神呐！磨洋铁工，只为寡人久比世间。要王孙入京，难为安抚朝野人心。 朝廷上疑心难解，前出远，再赴汴京。 哎，区区小事，无须动劳国主，且以前事后审吧。尚能成就大业，一统天下，怎愿从此只从文，寄丈夫，不在世上鏖战。 前事枉作，家庙之礼，世代心怀天意，祈愿后裔。圣上果真不再鏖战，前出远，不争插柳，化为星辰。 果然有此一天，我会坐登灵台，遥望天穹，与君共贺。前出尔乃天下兵马大元帅，万不可厉兵秣马，心存二意呀。 陛下放心，父辈绝不能让生灵涂炭之惨状再现吴越。 好，五代十国，纷乱百年，天下一统，替天行道。文德兄，日月更新，武艺逆转，英雄霸业，已然风起云涌啦！ 兴诛我方，西庭罪孽，由我成名，免遭涂炭吧。惠子见过安才。我父母被软禁于会稽，我从小被养在临安，连睡觉时都有人监管于我。如今又要被选为人质送往汴梁了。惠子，如今吴越艰难之时，你身为监国，与情形不待。叔王委以重任，卿今进退失据，不令我谋反。不得言笑，如今汴梁朝廷索要人质。侄儿已然准备就绪。叔王一声令，侄儿生死见。叔王明鉴，我不赴汴梁，更有何人？哈哈，哈哈！ 手要紧，心要诚，无思虑，不同年。 是。吴越国势力林立，祸端重重，人称江南祸国也。母亲，孩儿还有一事不解，吴王发愿要建造84000座宝塔，此乃何意呀？ 问得好！会言，待师父讲与你听。西方天竺国君王，杀身饲马如豺狼，佛事一夜了心弦，样样才情难自量。醍醐灌顶翻船覆，放下屠刀自招招。慈爱孝敬可杀彼，仁义平等唱善良。兴建84000塔，立地成佛阿育王。 莫非爹爹造塔，只为效仿阿育王，放下屠刀，立地成佛？ 数十年来，全是三代人不忘造塔，眼见此身，乃第48000座，实他也。 拜见国祖。 爹爹。 孩儿，今日能领悟此人传意，亲眼传真。你要切记，一砖一石皆复兴，一缕一念找回根。佛经之日钻空，定要扎紧全身，一抹酸，牢牢扎紧。 遵命。 用藏有佛经的宝砖作塔，大千世界，仅此一尊。笔墨。天下兵马大元帅吴越王钱俶，造此48000佛经，10座雷峰砖塔，永存供养，拳拳百姓，天地可见。吴老将军将建塔砖石亲手搬移，沈王妃携众宫女挽袖造作，老衲佩服。 老将军也是吴国心切呀。 国祖眉间有泪，莫非因赵嵩所成之事？ 终究对其，万不可落错一子。 皇出贵胄，国主欲遣何人赴汴京？ 以国师之见。 啊，未知饱经世态，定能担此重任。 未知乃吴越监国，此时此刻，怎可无他辅佐？ 那还有何人可遣？ 爹爹！啊，师父，孩儿已然学会了藏经之法，喏，二老仔细看来。将佛经扎紧卷绳，置入钻孔，还要以木栓牢牢塞紧。以此砖筑塔，千年真经定无宝刹，永不坍毁。爹爹，怎么样？ 国祖，老衲告退。 孩儿， 哎， 有一要事，需尔担承。 恭请国祖吩咐。 3年前，爹爹与贤才国师曾去汴梁，助赵嵩的建造宝塔。 儿知晓，心知塔。 哈，正是，如今天子重复京师，广行慈悲。 哦，自此又多了一位放下屠刀，立地成佛的阿育王喽。 赵家天子与父王商量，嘱我儿前去汴梁，替爹爹护塔敬佛。 去汴梁？好儿定不说无米。哎，母亲，母亲，你听到了吗？父王要让我去汴梁赴宝塔了。 国祖，怎会是燕儿前去汴梁？燕儿还小，她还小啊。 非前是王子，不堪此事。 关山重重，不知归返何期？ 不知归返何期？ 国祖，臣妾愿代替燕儿赴汴梁。 抚育王妃，怎可充当人质？ 人质？不是说让孩儿去赴宝塔进佛珠吗？爹爹，不，孩儿不做人质，不做人质，母亲。我的儿 他经不了这样的风雨。叔王，我从错怪了你，叔王你让我去吧。 为此，你要阻止吴越争势，你是我钱家的明天。 叔王，这不公平！吴越国千百万人，为什么独独要贤弟来挑这副重担？ 苦乐悲欢，皆有缘起，该让他去拓此剑，就让他去吧。 王妃婶娘，王妃婶娘，快安哀人，宁肯叔王求告一声，留下贤弟让我去吧。叔王，您若不允，侄儿永不起身。 且为此，你乃堂堂吴越监国，怎可如此儿女情长，纠缠不清，家国不分？你给我起来，起来！钱惠子，你给我听好了，你可是吴越监国。本王现在命你去劳作钱塘堤岸，丈量吴越国土，建设知名水府，普查吴籍人口。听明白了吗？明白了吗？你给我起来，起来，起来！ 父王，孩儿何时动身？ 这个，从此以后都是。 父王，母亲，孩儿有一事相求。 燕儿， 允儿带上一方藏经宝钻。 快，快去取经钻来！起，自己是前世之身，为师被骂。 娘！ 娘！你莫哭，你就当儿没有走，儿就是砌进这雷峰塔里的一块砖。永生永世，深潜无月。见过大人，父王安危，无月祸福。你责无旁贷，兄长，拜托了。弟弟，孩儿拜别。 燕儿，燕儿。 壮哉！为此，吴越的千秋大业，你要，你可以禁锢你的兄长，可我却不能戕害我的贤弟。贤弟，贤弟！燕儿！你既死，你是为了吴越的家国臣民，孤影搏杀。你就是自卑，你就是木塔，你就是那个放下屠刀的阿育王。燕儿，你放心，爹爹我，爹爹我来陪伴你，一定会来，一定。 锦绣河山神灵佑。福华天宝沐福荫。 吴越国足送十载。日赵嵩血吞天下，金的雄鸡已灭南唐。赵匡胤会不会再起战火，毁我江南14州，锦绣江山呐？ 哎，哎，吴越诛山除海，富甲天下，谁还任君兵强马壮？你怕他何来呀？ 嘿，汴梁血雨成军，赵嵩的老谋深算，不可大意，一瞬间。 是啊，是啊，吴越偏居江南，8年来战战兢兢，如履薄冰。 哎，列位，列位，今日吴老将军邀请风水方士测我国运，哎，闻说十分灵验呐。 此举关系我吴越列国百年大计呀！ 少时吴老将军驾到，尔等切记算术奇智，言不由衷呐。 哎，奇观，奇观，唯吴老将军马首是瞻。 少时国主上殿，你我天策堂迎候。 国主驾到！ 老将军，请受本王一拜。 哎，免了，免了，免了，哪有国主拜臣之礼呀？哈哈哈哈哈哈！ 吾王万岁万岁万万岁！ 说是，吴老将军，时局内外糟糕，万岁岂可乱喊呐？ 哎，国运万载，国主万岁，言何不可啊？哈哈哈哈哈！ 万岁万岁万万岁！ 吴越自立国至今，经中原初代帝王更替，从未曾称帝之年。万岁一行，当今圣上，区区江南吴越，不可造次。起身吧。 哼，抚台杀国，征战猎杀，哪一个算正室，又哪一个算正主啊？是啊，长明帝十几年，断寿者三五载。 就连陈桥兵变，黄袍加身的赵嵩帝，立国也不过十数年。 唯我吴越国，苍生繁华，春秋近百，怎可不起，焉能不寿？ 吴老将军所言极是，吾王万岁万岁万万岁！ 吴越乃受封之臣，何言当寿？复废成立，传示中央，此乃祖训。百年寿吴，不过太子。老将军三代老臣，焉能卑伐？ 50年前庭训，老夫前方也。起来吧。啊，国主，观今日之天象，朗朗乾坤，骄阳高悬，实乃吉时良辰啊！ 老将军有甚厚意呀？ 老臣今日特邀来一位仙师道人，卜测吴越风水。 吴越吴国，不应怪力乱神呐。 哎，权当消遣，不妨听听。来，有请道士上殿。 吴越万龙吟。50万民，黄龙降天，地水所起，天，国主吉祥。 敢问道士，吴越国因何易地，又何处朝天呐？ 道士慢慢讲来。 今日成空只管移动，百年乌云去送江中，四十千载必往西瀛。为何用之千年王宫？哦，这是谁哩？好，这是谁哩？ 究竟何处建造新天呐？ 说出怕国主心疼。 哎，国主韬略勇谋，岂会在意？道士速速明言。 但言无妨。 天平西吴，易造皇宫。 你待怎讲？ 倾洪荒之力，一万顷波澜，必将西吴水水平天。 洪荒之力！ 国主，听见了吧？道士之言可信呐！祈求国主三思而行动。祈求国主三思而行动。 吴老将军，想西吴美景，曾经是殊途风雨，号召苍生。开国时，选择吴山，率精兵2000，增援苏通。为保钱塘道观，又派20万大军筑堤，选择君子铁骨，才退钱塘叛军狂潮。为保西吴水泽复起，西吴之水，乃天赐之宝，万民养兰，生息相关。当年先祖只不过取湖中之鱼所为，却遭众臣私建权术，而今却要掩埋朝天，岂不平生名誉，自毁长城？国主不为民生而图一己私利，必遭天谴。吴越国主百年祖业，谁曾见世间有千年之宝，万年之土？今日我饶你不死，若再妖言惑众，必杀之。 国主，日前赵松的陈岳吴越金缕香，趁今日诸位重臣在此，不妨取下赏月。去金缕巷。 是。来，中丞来迟。 内中何物，待臣等猜度。送抵人间黄金4万两，慈悲加3年，重振玉佛像。4万家之宝啊，满满装一箱啊。夜明珠一对，镶玉显耀光。4万之宝明珠佛像，万箱黄金，黄金万箱，请来送抵表妹心。哈哈哈哈哈哈，心里暖洋洋，暖洋洋，啊啊啊！ 吴越列国动乱，日后空难驾驭，未决后患，不如猎杀间出，送丞相赵普国中。 吴越三代父王兵强马壮，岂敢乘乱于大宋，杀间出而争天下，天赐良机也，送大将赵普国中，国中。 吴越尽管 国中，恐人心向背，百口难通，莫使万般借计杀之，速成功心。前往外援内伤，深不可测，胸怀不下天子，誓死不杀，更待何时？大御史赵开。见过，此诚何意？ 宋朝诸臣见杀国主是奏折。 国主，你遵朝廷圣命，可他却要索你性命，国主。对，他不进门我不争，我与赵宋相斯文，苦谏成君守天堑，11万精兵赴国门，从此隔江难不止，兵戎相见论输赢。 禀国主，依臣之见，圣上所赐乃无价之宝也。 哦，此言怎讲？ 国主此次赴宋，与天子结下纠结夙愿，圣上退视上宾。还令皇帝广义与国主兄弟相称。国主归吴越，圣上赐金器白金10余万两，军马百匹。父老将军，倘若圣上越去国主之命，何待今日？ 既然如此，那赵匡胤为何将此折赠与国主，还狂称宝物？ 以此传递，赵宋帝不杀国主，愿与吴越不战休好之诚意。 且为此，你到底是姓钱还是姓赵？你还是牵连后生吗？ 父老将军。当初赵嵩禁嫂做饭，押进暖堂，后主李煜自刎船底，一品城头。 后主刎船，议论极甚，方招致兵革屠杀，血光之祸。 区区来日暖堂，上官见怪，我吴越各省兵将，焉可不遵而飞？ 对，天下事，无人知天下。 当初后主曾计数国主，吴越不争，则存亡此患，速速就擒，他日平凉不一而。 浑天则成，成帝则诛。可叹那后主李煜，太子王妃相，风尘春意康强梁，梁英辉国破家亡，因为恨恨绵绵，一江春水空流长。长江北，峥嵘已无天子，他自长，岂容他人换瑞香，换瑞香。后主是谁？才气富贵。陈王之后，谁曾与做一个平凉不与何妨？做个平凉不与何妨？ 主人，如此几行好作，莫非当真不利？吴越遭血洗，黎民遭涂炭。 你按兵不动，终日礼佛，长凳不成器，百年吴越尽入赵嵩囊中。 琵琶弹尽知音少，难与唱随须团音。算，今日堂前事，倒叫国主下此决议。居中央者赵嵩帝，权势者霸王义。该拆衣了。 国主，国主不可啊！国主， 岂不知曾经在意，天威不为言辞差错，岂敢凝聚乎？ 国主，且住！ 将军，将军，将军。主意，国之强者焉能以同？ 不可以，不可以，此乃江山两难啊！国主已决，待臣杨林。且为此， 诸臣不便。好，待本王辞去。 国主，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 国主。 吴越番众，相送成阵，再不可一叶障目，而不识泰山。 国主，国主，国主，国主。 国主偏移了皇位，朝野一片悲鸣。魏延走了，王义叛了。国主他取下了国宝铁弓，要亲自送至汴梁。你们看，你们看！ 天哪！这分明是告知天下吴越将亡呐！ 啊，不得啊！吴越三代无王，放不下80载清虚河山。 老将军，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  老将军， 将军， 老将军， 老将军，将军，山高测，君臣义，山广测，日月星。 将军，老将军，你醉了。 老将军，先王已去，国人欲下，皇位已废，吴越将亡。 将军，将军。 用他者，乘船而浮云，势不可不弘毅。事到如今，无以为策，一介武夫，为之将随你了。 将军，将军， 老夫要邪武徒夷陵国主。 将军，将军， 此言何意啊？王才报他悔，他才一国去。 将军，国主悲悯人寰，传信复议，正是为了吴越啊。 是啊，老将军，再说国主王位，也可飞来易去啊。 将军，将军。 纵使太监忏悔，岂能披甲上阵？ 将军， 见错为王，毁塔伐碑，杀留此塔，老夫。 将军，将军，将军， 将军，将军， 将军， 将军，将军，将军， 飞鸟尽。 将军。 老夫无奈，择此绝路啊！ 宣皇，看有你不孝子孙，全错，全错来 将军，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 将军。 我是谁？是吴越国主，还是亡国之君？是忠孝男儿，还是不孝子孙？皇衣千钧，臣错命忧，锦绣江南，八面威风。说，星河月转，风卷云游，江山社稷，烟雨一抹。三代覆亡之位，终将落得孤人望长里。看见了，你们都在此，献祖父说话，献父文穆王，皇兄忠宣王，还有你，十辈我台，人称飞黄的洪宗父兄。你们是来声讨我的，斥责我的。先祖，文德有才，吴越末代君王，失色的皇位，前世海神呐！娘娘钱塘，国足久藏。 国足久藏？不，国足久藏，岂能以生灵涂炭、国破家亡为代价？钱氏一族，岂能为保国尊而自毁家邦？ 保境安民，除去蝗 才能换得吴越平安。错，甘愿抛家国，杀皇子。 国有危难，弹琴竭力，苦海无边，国之珍宠。 心有所向，算回去南山。 年至薄杀，实为困顿，有时心无来兮，难遣难解呀。 如此用心良苦，忠孝何人晓？是非几人清？闻得着实的困顿呐。 国主，还记得当年在沙场上如何归意吗？想当初，天下兵马大元帅，为家国杀戮八方在滔天。赵宝言，沙场战死一鸣喧，文万一，放下屠刀得生还。从此收兵不鏖战，佛祖前洗心革面出在青。如今你心有余悸难驱散，唯劝你以身致虎胆行过，除梦去战，昭彰苍生烈。沙虚有日，沙忘归程，放下屠刀，且放平和。此乃八方勇武万算同归之举。国主啊，须知沙中有德，大杀大德也。 慈父慧于点睛，清澈可虑。我那莲花座下出家子，须修开天眼，赐我秋虫。观我风云际会，沧桑沉浮，岂让百年裂土，终将修复。吴越之名誉，天意难违也。国主，你终不反悔。 江山在肩，终有担当。 是国主宽宥，是吴金是摧残，不是了。 莫非将军要兵谏造反？老臣执掌兵权，效忠吴越，身佩父王，肝脑涂地，从无二心。如今国主去意已决，老夫要绝地而奔了。此番无辜，赴汤死去。 原来将军要两番飞黄了。 来，国主要亲登忠王府，谢罪仁兄，临危受难。 启驾忠王府， 启驾忠王府。 楚王，孤身上府，手无寸铁，你却不救我，杀了你！薛尚去代忠王，罪不可赦，要杀要剐，任凭兄长。 今我已复位，该轮到你做阶下囚了。 兄长，求老太先王能兴起吴越父老，切莫血溅江东。 用兵者，掌天下，想不到楚地竟不使前车之鉴，独掌兵权，却也落得赵人废黜。 老将军换土为将，恪守祖训，天不赦。 懦弱之君，祖训曰：保境安民。你竟全然不顾，终日里屋参禅。 非也，今有见，他中华为一统，出贼权，方能繁衍生息。唯如此，吴越百姓才能大难不死；唯如此，吴越文脉才能延绵千秋。兄长，高祖遗训，当改。 怎样改？ 保出全民，纳土归宋。 你待怎讲？ 保出全民，纳土归宋。 篡改祖训，拒不抗宋。来人！ 在。 把钱俎推出去斩杀。 是。 兄长！ 刀下留人！ 兄长！ 参见忠王。老将军，钱俎优柔寡断，不思抗宋为国，危难之时，一切后患。 忠王，钱俎误国有罪，可罪不到斩呐。 他软弱无能，助纣为虐，如此败类，留有何用？ 忠王息怒，钱俎软弱，实为他笃信佛教，却绝无除罪之心。 老将军，为何还要袒护于他？ 当初老夫废黜忠王，也是心痛无奈。怪老夫一时昏庸，欺君罔上，如今为保吴越，复出重蹈弑君之罪。老夫虽怒其不争，却不不想着前夫之性命。 吴老将军。老将军何不担心天地间，今生今世谁将谁将？是为几人间，乱世显官难，功过何足论，忠义留人间，功过何足论，忠义留人间。 将军放心，洪忠定不会先做义勋，将军热血，誓与赵嵩血战到底。 好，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 忠王不屈，父也有望啊！忠王，此乃先祖赐予张英三朝的兵权，老夫一生守护，不敢懈怠。今天将它交予老太国主，望前世后世文武皆备，誓与赵嵩一决雌雄。 良以国主心坦荡，三朝老臣献忠良，兵权帅印交明主，为是抗宋不怕狂。 兵符，乃高祖亲授，父与明白今夕是此，洪忠不在，岂敢接礼？江山太壮，后继有人，忠王应请，当之无愧。将军一死，服侍前世三代父王，功高劳苦。请坐，拜谢。老将军，请。 念兹护国将军吴金石，为国操劳，鞠躬尽瘁，心力竭尽。得封南海王，足见颐养天年，永不见终。这是何意？ 老有所依，老有所归。朝政之事，你就不必继续操持了。来人， 在。 送吴老将军赴南海。 吴老将军，请。 吴越。哥啊，老夫尽力了！ 还不快快请出国主！ 是。 楚定，兄长委屈了。 哼，老将军自权称傲，凌驾国主之上，两代前王竟被他推来挤去，成何体统？楚定，赵嵩已得天下，即为中原臣属，吴越理当臣服。 兄长所言极是，吴越国一日自周，尽为中华疆土，百年不过退国。况高祖有遗训，土得良力而食是吴，是以尊君主，宜速归附。 肯王炎帝累于封邑，国亡天下之大不韪。 兄长不是归回？ 嘿，洪钟不再，不可再击。 实在已错。 那是为了守卫吴老将军的兵权，兄长我临时执政。如今已无人称佐，国主速速梯天引道吧。 谢兄长简单道义，雄才大略呀！ 国主，国主！国主，吴老将军心系吴越，不顾吕父。他对钱塘自尽了。 吴老将军！ 国主，你乃钱氏后人，危难之时不得幸存外甥。 兄长！ 方楚定，谨遵钱子教训。七月廿五，心怀天宇，不争日月，化为星辰。 报出全义，纳土归 宋。来，击鼓列阵，送国主。 定然要去陪他。 这14州的吴越国，果然了结了。 抛家国，杀王政。 从此便连一介布衣，无君远迎，岂当不离不弃？ 不，此去汴梁，王妃不能同往。 臣妾愿去汴梁，王妃愿做人质。 不，万万不能。 国主。我只想挽回我的燕儿。 是呀，闻道此番去国，离根之苦，无人能解。说寻祖之地，不可抛舍，列祖列宗不可不记。留你无忧，为的是代父亲忠孝，守庙堂。去呀，唯劝你孤身独守，父磕头了。 如此，非与吾儿重逢无望，又要与国主诀别再见了。我的亲呀。王妃手中几炷秦中香。庙堂内孤独几本泪千行。此生不问前世恨，唯愧对无国无民，无山无水，无妻无儿，无心无魂的无依无靠，我的国土无家邦。 夫妻情结，从今后，夫再也不是吴越王了。 不，你永远是我的夫君，我的国主，我的吴越王。 我一生我的吴越王，是见官听命。吴越国一日四州，11万人军，55万685，军心天差，悉数纳服，却2500人民，随本王结实整装，随本王北上。 国主。 奉天承运，皇帝诏曰：念吴越国王纳土厚德，关照天下。3000里锦绣江山，13郡鱼盐四界，皆归王所。8年纷乱，终告结束，泱泱华夏，分久必合。斯举关照山河，共许与日月同辉。 民心所向，沙鳖归宗。父王仁爱厚德之心，安斯了也。 朕已遵旨，吴越百姓为前王再建宝刹明塔，并特赐前世新宠，紧随绍兴其后，为百家姓第二大姓，王妃孙氏续为第三，千秋万代，永不易位。钦此。 不争日月，是谓星辰。前世佳兆，星象天文，事竟处，可叹若其往也。